大家好，我三文勇。大家好，我三文華啦。歡迎收看英台 Express。 Your one-stop shop for Taiwanese and English sushi exchange。逐集我會揀一條英語的壽司，予阿華翻譯。 And I'll pick a Taiwanese news, Taiwanese sushi for 三文勇啊 to translate into English。好，大家應該知影，阮這禮拜的頭條是按怎？哦，這禮拜的國際新聞，定定看著咱台灣出現佇外國朋友的面頭前，毋過攏是一寡奇奇怪怪的新聞。哦，來，咱來聽看覓。頭一條，為著三文魚壽司有通食免錢的，規台灣有331人特別走戶證去改名叫雞魚。 For free salmon sushi, 331 people across Taiwan have officially changed their names to salmon. 有網友講，為著食壽司去改名，實在真見笑啦。 One netizen said that people should be ashamed of changing their names for free sushi. 嘛有網友嗆轉去講，咱這個國家為著參加一寡國際組織，閣著改名叫中華台北。 But another retorted that the whole country changes its name to Chinese Taipei for certain international events. 按呢是毋是嘛真見笑咧？ Should we be ashamed of that too? 第二條，舊年捌佇台北董，就是咱講的小巨蛋，佮衛福部長陳時中仝台唱歌的彼個。 Last year, she sang on stage with Minister of Health 陳時中。今年才54歲的金曲歌后詹雅雯。 54-year-old Golden Melody Award winner 詹雅雯。佇人面冊宣布講，伊得著帕金森這個病。 Posted on Facebook that she has been diagnosed with Parkinson's. 第三條，長榮海運一隻超大型的貨櫃船長賜號。 An Evergreen Marine Shipping Corporation megaship, the Ever Given, 23號經過埃及蘇埃運河，煞佇遐挎淺掉船啊！ ran aground while transiting the Suez Canal in Egypt on the 23rd, 雙爿上百隻船予伊窒牢咧。 blocking hundreds of ships on either end of the canal. 全世界欲挖10趴的石油愛對遐過。 Nearly 10% of the global oil trade passes through the Suez Canal. 這聲窒船若無緊處理好勢，環世規的美洲油攏會起價。 If the traffic jam isn't quickly resolved, American oil prices may be on the rise. 網友笑講，細漢時予老師罵講全世界等你一个。 One netizen recalled being told once by a teacher as a child that the whole world is waiting for you. 正正就是咧講這擺這个局勢。 Little did he know such a situation could actually happen. 所以你講彼个 Suez Canal，你就講蘇的啊，彼个字咧，敢無無去？因為我去查，彼條運河頭起先是法國人起的，所以這个名其實嘛是法國話。啊，法國話念起來，號號做啥？你念看。按呢就按呢就應該是蘇的蘇的。對啊，蘇的啊，念起來台灣話就袂輸咧講蘇的運河吼啊。輸的，按呢按呢太會無贏的。對啊對啊，台灣人聽著想講真奇怪，哪會無愛號號做贏的，愛號做輸的？哦，啊，咱敢知影這个三文魚，華語這擺寫的這个字號做雞，這字原在根本就無三文魚的意思。伊佇古早漢文是咧講一款魚生足濟刺，咱台語講的號做刺龜這个魚。哦，你講彼个 puffer fish 對無？對對對，puffer fish，生生氣的時陣，伊就規个脹起來，嘿，啊，共伊的刺按呢吐出來。啊，較現代，咱台台語真正閣有咧用的一个意思，講你若共肉抑是共魚生起來，彼个物件嘛是號做雞。哦，雞，嗯。哦，所以彼个因為雞嘛是阮進前嘛有咧講彼个雞汁，就是後來變做英語的 ketchup。對對對，英語一寡外來語其實是對台語變過去的，就是這个雞的汁變做英語的 ketchup。啊，日本人是按怎揀著這字來代表現代的三文魚？因為日本人感覺這个魚仔足臭的，若像你生過的彼个臭臭味按呢。嘿對，因為我捌聽，就是三文魚其實是為挪威挪威來的較濟。嘿啊，所以𪜶到日本的時陣，𪜶發現講，欸，日本人無咧食三文魚。啊，所以𪜶佇遐欲彼个欲共推銷啦。對，這嘛是予咱觀眾朋友看著一个例講，漢字本身其實無意思，漢字的使用是真凊彩的代誌。啊，咱講著金曲歌后詹雅雯得著帕金森這个病，啊，另外一款較有歲的人嘛，定定會定定會得著的這个神經方面的病症，號做奧采無。哦，奧采無應該是 Alzheimer's。嘿，奧采無佮帕金森，這攏是我家己翻譯的，攏是神經方面的病症。毋過初期伊的症頭小可會無仝。奧采無是你的認知、記憶方面，吼，你會袂記得啊？我這馬是啥人？我今年幾歲？我蹛佇佗？吼，這是奧采無初期的症頭。啊，帕金森是你的頭殼攏無問題哦，毋過你的手啊、跤手動作的協調，就會受著影響，你提物件提袂在，手會掣按呢。閣來，這禮拜英語的新聞就發生佇阮兜附近吼，我台中人，這條就佇阮台中西屯遐。嘿對，這條是為彼个 Taipei Times 來台灣的英語新聞吼。好來，The Taichung City Government on Monday warned against taking horses to public parks. 台中市政府拜一警告大家，毋通帶馬去公園。 After an owner was spotted exercising one in a 西屯 park. 因為西屯遐看著有人帶一隻咧散步啦。 Responding to a report of a man with a horse in Charlotte Park near the National Taichung Theater, 收著報告講，一个查埔人帶一隻馬佇國家歌劇院邊仔夏綠地公園遐。 An official approached the man, surnamed Lee, and asked him to leave, citing local regulations. 警官行倚去，請這位李先生離開，講咱地方的規定是按呢啦。 The regulations state that animals are prohibited in public parks, with the exception of household pets. 規定就是公園攏禁止動物入去，干焦厝內飼的阿撇仔例外啦。 The horse, named Little Chili Pepper, is very docile, said Lee. 彼隻馬號做鹹椒梅仔，主人李會講，伊真乖啦。 And many people like to pet her. They find it therapeutic. 真濟人愛共捎，強調講𪜶感覺按呢氣鬆解鬱的，予你規个人攏輕鬆起來。氣鬆解鬱哦，這聽起來就足厲害吼。這是我細漢時陣電視頂頭一个賣藥仔的廣告，講予你氣鬆解鬱透中氣，18銅人興起散散散散散。哦，閣是咧賣藥啊！對感覺這個台語是為為彼个賣藥的廣告來。對對對，這是台語的一个文化資產啊。這个 therapeutic 這馬華語攏共伊講號做療愈，你若照念伊的漢字就是按呢。啊嘛，咱各位觀眾朋友家己一个選擇啦。你是欲照念華語的漢字講伊號做療愈，抑是講你感覺氣鬆解鬱嘛袂歹哦。我今仔日食這杯咖啡，予我規个人的心情鬆透，若像氣鬆解鬱。哦，抑是你規氣就照念英語音，共伊當做一个外來語，號做 therapeutic。哦，therapeutic 吼，台語嘛有這款音嘛。嘿，嘛是會用哩啊，來延伸韓多路，逐家逐工攏咧用啊。啊，是啥物 therapeutic 袂用咧照念。嘿，無毋對啦。嘿，啊，親像咧，嘛有一个字咱進前就用過啊，講厝內咱咧飼的貓仔狗仔，英語所講的 pet。嘿，pet。我拄則嘛直接提來用啊，欸，咱進前就講，嘿，彼彼个物件咱就講號做阿撇啊，阿撇啊，吼，我阮厝內飼的彼隻阿撇啊，就是 my pet。好，大家若感覺英台 Express 對你有幫助， Don't forget to subscribe, like and share。若有任何你想欲看著阮兩个互相翻譯的新聞，feel free to drop us a line down there in the comments。 See you next time。再會。